아니야 이렇게. 기다리는 사람 많잖아. 대표에 빨리 가야지. 또 읽어보자. 나란 말씀이 등기게 달아 서로 삼았디 아니할세. 이런 전차로 백성이 이르고자 할 바 있어도 그 뜻을 쉽게 펴지 못하노니 이런 전차로 28자를 맹가노니 쉽게 니비 쉽게 익혀 쓰게 할 따름이니라. 당신은 읽은 거야? 외운 거지 내가. 대단한데? 알고 있던 거를. 아우 나는 하나도 못 읽어. 나도 몰라? hin정음 원본은 알아야지. 딴 건 몰라. 아 당신 대단해? 나 뭐? 살살 가라가 어때? 여기 괜찮아. 여기가 오토바이 아니야? 맞아. 어떻게 하지? 거꾸로 해갖고 우리가 저쪽으로 이제 짐을 내리면 되잖아. 핀면으로. 뒤로 좀 더 나가도 되는데? 어디 뒤로? 응. 좀만 더 가. 아니 장작 정리하는데 장작 그 밑에 깔려 있더라니까. 이렇게 안 됐어. 아 가서 뭐? 호랑이 장가 가는 날 이런 것만 안 하면 돼. 빗사이로 막가 이런 것만 안 하면 돼. 아침 뭐 먹는 거야? 저 허연 꽃이 안개꽃 같아. 꼭. 요새 보니까 바닷가 여기 부산 토정은 없고 전부 외래종만 있다고 할 게 없다 그러던데. 그래? 이름이 뭐라고? 내가 주저잖아. 산체스라고. 왜 이름을 생겼어? 왜 산체스라고 산체스가 그래. 된지 아냐? 어. 이게 이름 지으려고 그럴 때 TV에서 당구 치는 산체스 아저씨가 당구를 치고 있는 거야. 어. 딱 보고 있는데 산체스가 당구를 치는 거야. 그래서 얘 이름 산체스 하자 그래. 별 중요한 건 아니야. 산체스가 들으면 되게 서운하겠는데? 자기 자기 이름을 갖다가 버너 이름을 산체스라고. 시간 좀 많이 쓰면 안 되는데 이따 돈가스 먹어야 되는데. 뭐야? 양난군만두? 응? 이거 망가고 있으니까 폭소리가 나네. 이거 아니 소리가 열어놓고 해야 되는 거야. 이게 툭툭거렸어. 근데 가스가 지금 완전히 밀폐된 게 아니잖아. 근데 소리가 나네. 이 산체스가 아, 그렇다. 이름을 산체스라고 줘서 그런가? 뜨거워져? 가스 냄새가 나는 것 같은데? 불이 꺼진 거 아니야? 꺼졌어. 진짜? 근데 이거 이렇게 하는 거 맞아? 이걸 뒤집어 놔야 되는 거 아니네. 잠깐 불을 얕혀보고. 프라이팬 하나 쓸까 이거? 불안한데? 꺼지잖아. 꺼지네.
약한 이거 뭐지? 세게 해야 되네. 해봐, 뭐 올려봐. 꽂아. 꺼져? 이거야? 딱 그거야, 이거. 그래, 이렇게 돼야 되는 거야. 이게 너무 붙어버리니까 가스가 불이 올라오다 꺼져버리는 거야. 사갖고 산체스를 한 번도 안 써보니까 이런 현상이 벌어지잖아. 우리 산체스 놀랬어요. 불 자꾸 꺼져서. 아우, 깜짝 놀랐어요. 내가 놀랐어요. 나도 놀랬어요. 이거 그러니까 써봐. 밑에가 뭔가가 이렇게 브라켓이 있잖아. 딱 어. 보이게끔. 어. 지금 딱 안 흔들리네. 안 흔들리네. 어우, 나는 아까 불이 푹 하고 꺼지길래, 어우, 뭐야 이거. 그렇지. 어이구야. 줄여라, 줄여. 이거 금방 타는데요? 어우, 만드는 소리 나는데? 간장 안 찍어도 되겠다. 딱 찍어줍니다. 아, 볼이 이렇게 많은 것도 처음 보네. 다 오래, 다. 소리도 모이니까 굉장한데? 꽃도 쬐끄만데 뭐 먹을 게 있나 보다, 야, 거기. 꿀이 있나 봐. 나올 때 색깔도 그렇게 좋잖아, 사이즈도. 따라가지고. 멋있다. 저기 절벽. 야, 이쪽에서 붙으면 엄청 많은데? 아, 왜 이렇게 정이 가지? 얘네들이 좀 문화 좀 고급진데? 얘네 원래 자전거 타고 놀고 그러잖아. 그게 우유 세대고 우리는 옛날에 진짜 자전거 세대인데 쟤네들은 두 발로 가는 거 이런 거. 그러니까 전동 뭐 전동이지. 터지고. 이거 디자인이다. 아, 거기는 넘어가고. 이 뒤쪽으로 엄마가 다리가 완전 가는. 완전. 우리 옆으로 갔다 오기 잘해. 갈대의 순정이라 그랬을까? 갈대의 어떤 특징이 그런 표현을 하겠지? 그러니까. 널들에게 물어볼까? 아니, 이게 내가 생각에는 내 생각이야. 이번에도 바람 불면서 애가 왔다 갔다 하더라도 그 자리에 있잖아. 어디 가지 않고. 그 위치에서 온 바람이 자기를 흔들어 놔도 자기 위치는 바뀌지 않고 그냥 있잖아. 그래서 아마 내 생각이야. 이번에도 믿거나 말거나. 갈대밭 사이로 그런 노래 들어? 노래 알고 부르는 거야? 뭐 앞부분만 기억나. 아, 우리 집 보인다. 아, 동네 한 바퀴 힘드네.
아우, 아우 정말 아우, 아우 왜 이렇게 안 되냐? 운치가 있네요. 어울린다 또 그렇게 해놓으니까. 연기 올라오는 게 멋있는데. 예쁘게 해놓고 찍어야지. 오케이, 지금이야. 이 정도 먹어줘야. 아, 오늘 돈가스 좀 먹었구나. 그치? 계속. 됐어. 구체적이지. 그렇지. 알아서 몇 숟갈? 한 숟갈 먹는 데요? 아니, 많이 넣어야 돼. 가뜩만 탈 생각하고 한 여기 3분의 2 정도 채워. 됐어. 이게 너무 뭐 진하게는 안 먹는데. 날씨가 금방 비 올 것 같기도 하고. 안 올 것 같아. 이게 참 힘든데 붓기가. 쉬운데 없어. 온도 냄새가 짱이야. 아우 딱 맞다. 진하지가. 편하다 되게. 아이 뜨거라. 뜨거라. 나한테 한 5,000원만 내고 먹어. 그럼 더 맛있어. 공짜라서 맛이 없지. 맛있는데? 맛있어? 스벅 가가지고 공짜라 더 맛있는데. 스벅 가서 돈 내고 먹으니까 맛있는 거 아니야? 똑같은 커피인데. 따라가지. 벽난로 개념 같아. 이렇게는 딱 벽난로. 집안에 있는 벽난로 같다 야. 요리. 아니. 해야 돼. 고기 다 있는다. 빨리 한잔 하자. 자. 이거 보고
육즙. 연하다. 그렇게 익어야 딱 좋아 먹기가. 카팅식이 있겠습니다. 잘 잘랐어요. 됐어요. 달이 있어? 밖에? 달 뜬 거 봤어? 조금 화난데? 오늘의 컨셉은 저거네. 벽난로가 있는 오두막집 별장. 약간 난 딱 보고 벽난로인 줄 알았어. 없잖아. 이연복의 목란. 목난 짬뽕도 있고 목난 짜장도 있고 그래. 아 그래? 이게 2인분인데 이거는 이제 이게 뭐야? 건더기지. 이거는 면이고. 별도 해동 없이 끓는 물에 2분간 삶아낸 후 도구를 이용해 건져내서 물기를 뺀 후 담는다. 또 이 면을 따로 삶아야 돼? 아 그거 까탈스럽네. 짬뽕이니까. 따로따로 끓여갖고 섞어라 이거야. 그러니까 물을 끓여서 얘를 면부터 놓고 하고 나중에 이거 건져놨다가 뚜껑 좀 덮어놔. 그게 그게 끓으려면 불이 약해갖고. 가요. 가다. 그냥 놔도 되나? 바닥. 그냥 가다. 불 끄고. 뭐라? 그래서 이제 야, 이연복 짬뽕이야 이게? 먹어보자. 웬만한 짬뽕보다 맛있을 것 같은데? 때깔이. 평을 해야지 뭐. 이 가격이 생각이 안 나. 가격은 몰라도 될 것 같아. 내가 싫어하나 오징어도 보이는데? 야, 짬뽕 어디 시켜먹는 일반 짬뽕 지금 8,000원짜리가 훨씬 낫다. 나가기 귀찮을 때 한번 먹어봐 한번. 짬뽕은 어떠나? 면도 짬뽕면인데? 자. 어때? 불었어. 뿌른 건 아는데 맛이 어떠냐? 그냥 짬뽕이야. 좋아. 괜찮아? 나쁘지 않아. 아, 소주가 오늘 달지? 달면 안 돼. 맛있어. 이건 마지막에 먹어야 되지 않아? 다 먹고 해장으로. 맛있는데? 술 먹으면서 깨면서 그런 거지. 아니 이걸로 해갖고 안주용 짬뽕 있잖아. 면 없이 그냥 하고 만들어도 되겠다. 아 술국? 술국처럼 내용물 좀 시장해갖고. 어우, 이건 내가 근래 먹은 짬뽕 중에 제일 맛있는데? 요새 짬뽕도 한 그릇 배달시키면 배달비까지 거의 10,000원이야. 보통 삼선 짬뽕은 더 비싸고. 그래? 아니 내가 그거는 그렇게 하면 알 수가 있는데 내 기억력을 내가 테스트하는 중인데 몇 자지? 있어요 지금. 대단하구나. 이게 무슨 노래야? 모르는 노래야. 이거는 랜덤이라 뭐가 나올지 몰라. 자기가 음악 녹음을 몰라서 오랜만에. 이게 랜덤으로 지금 돌리는 거라. 어떤 노래가 들어있는지는 알 거 아니야. 아는 노래지 다. 아 다음에 뭐가 나올지 모른다.
남겠다 남겠어. 먼지만 컸지 몇 개 드지. 너무한 거 아니요? 너무 안 양이 너무 적은데요? 양보다 질이야 우리는 이제. 우리 김이상구 그래? 속까지 따뜻해요. 난로가 저렇게 조그만 거였어. 원래 실물이 영상 또 작네. TP 텐트다. 이상해. 텐트만큼. 근데 오면 실물들을 볼 수 있어서 좋아. 영상에서 보는 거랑 또 확 틀리거든. 여기 플라이 씌운 거야 이게 비가도. 그게 이쁘네. 그지? 가격도 한 40만 원대라 적당해. 적당한 게 40만 원대.